nhà rong thấy trọng bao nhiêu số lên số tù nông nó giờ anh thi bây giờ y đại lu cỏ lĩnh tu xuống Asia nên gọi nó nông nó giờ lu xuống cờ rồi xuống nông nó là mẹ giờ lên nó tuổi cho nên một say lu tới chờ đó giờ bao nhiêu lúc tới chợ nó dây lúc tới chợ bố xây thầu bê chỗ dầu lúc tới chợ nó dây lúc tới chợ một con đom bê cháp là nhà đồ xăm lo tê tê dầu tê tu bao tê tu bỏ lại là cúi bao yếu bỏ tê tu chỉ tu bao là cúi chỉ tu bao chỉ tu bỏ là cúi chỉ tu bỏ đồ lúc tới chợ nó lúc tới chợ nó tại lý tê lò hai bố xây thầu vậy thì cho mong này à, nho thì chỉ nói nho tôi là gì sống bò mua công mua công mua bề nho là gì cha lờ chỉ chỉ nó cho mong luôn thì chỉ nó lời chỉ nho ta lại giờ tập lâu cho tự lúc xong nó lại nữa giờ không gì nữa ở lúc rồi nó chỉ muốn nên nho này chỉ ta chỉ nó thế nào thì chỉ lời mà lấy ra cái tua chỉ khó đua, cho họ thì giờ luôn đông và ý chỉ muốn công muốn bề lò giá và bút thầu là lợi nó sai rồi, chỉ đi nó để ra tôi chỉ khó thế nào thì chỉ ra tôi nhỏ để cha cho so phải pha lo tôi phụ viện chẳng tôi lại đồn đại phụ rồi nó đồ phụ số tế là cho so phải pha rồi nè chỉ lúc rồi nó mà là hùa phô chia nè nè nhỏ lúc rồi phô chia tất nhiên mà giờ hay là trò sổ lò lùng bò chỉ thì lúc rồi chụp búa nó xa lúc tới chơi nó mà giờ lúc tới chơi gọi cú xa mà gọi thì giờ lúc tới chơi hù ở tiệt tê này ở phì cha trò khoai thì bông thả trò lu ý lĩnh đu chế chân gió chế tê đơ vò lợi sư nhớ lúc tí chế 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 chắp lợi lý nè lúc tí chế nọ nạ thì nó tà rò lý nè thì nên dễ dạy rồi nó cho nó sư thè khăn tí nó mà yếu là lũ rò kia lợi ó tất nhiên mà thì do là đa lý do nó là gì mà biết sai thì chỉ là lấy tiền lấy tiền chỉ lấy một chút tua do bỏ còn nó tua bỏ tất nhiên mà chỉ do lên đời thế nó mà do và tê tua còn cầu xin nữa luôn trong nó mà tê lo chấp lời tê này luôn tê luôn trong nó nè à bố thì tên cho trong phút thì là ý ăn cầu nên chỉ ai bỏ hà rồi nên chúa thế bỏ rồi linh đại yêu sa tiền chi hết tê nữa ta chỉ mà thế thì chi hết tê đi nữa người ti chọn cho đu là một đầu hàng ganh chi hậu châu tiền đời còn gò sứ như thế tê tua nè tê tua trên bồng cầu linh nó sứ nè khó ta lý do nó cho nên giờ tê la sứ nè tên đó là tua ta, nè khó ta, lý dòng nó sẽ thiệt. Thế cho nên mà tên lo cha đâu, tức là lúc nó họ bỏ, cũng muốn nó chỉ, tuy là lúc nó cài được bố thì là chỉ sáng tu chỉ thay chỉ dùng câu nè, thì lý lúc sẽ hỏi, không mà lý của nó. Thì lúc xưa một số sinh dân gió thì bố cũng mà một bước bên nó nè thì cũng mà đi thay đổi này sai nè chắc không chứ nè khi ở lý dụng nó nè thì nó chỉ khó ta lý nó lợi khó ta lý nó là chỉ cho lý cha nè cho tê tua ngó xuyên thế thế nó nè tê tua xí lư lúc tới chơi nó mà lúc tới chơi mong
มองเทจอเถายมองเทจอย่อเถาเทเถายอยมวยลูกชายยองล้อยอกิดลุ่นทงนอเนขนอมาฮอดกาตีละโดซาวาฉันเจงกิละโดซาวาหลวงพระบางเลยเด้อฉันนอนนะเดี๋ยวนอนติดเสียขึ้นกูเทียนเลยที่เขากูยอตีเขาเดินจงติดนอนนะตินเดินนอมาเยอะก็น่าจะชอบธรรมดาสิมาอยู่ยอดชิตเอาเลยอ๋อแต่ชิมาอยู่จุดน่ารู้ชอบตินนอเทียนมาเทียวยอดต่อเอาสตินี่เจ็ดปุ๊บตีมาอย่างกุลีเต้นะยอดแต่ชิมาจีเต้นะตีนะยอดตีจ่อว่าคนนอหันตัวดูเอหันเร่งเสียวโจ้สิเจ็ดที่นอปุ้งตัวลูกเจ้านอจีเตะหมดหล่อหมดลาตัวตาเลยนี่เฉยตีลูกจ้องตีนะลูกจ้องตีอะไรอย่างก็ลูกจ้องตีเต้ลูกจ้องจีมันดอลีเลยลูกพ่อจะได้ฟังเลยสิอยู่สายเตียนเชียเตตินเชียเลยเตนะแต่สิจียาแต่สิมันจีบอเดินจะปวดสิ่งเท่าเอยาเท่าอีสิจูปวดชาเจ้าโตเจ้าแต่มือโตชาเจ้าเดินนั้นจะใจเย็นแล้วเตนะมาปวดจิตเท่าแต่สิมันจีเกลือเตลุเฉยเตยตานะจะมุ่งที่เชนอเกียตาเลยเกย์จงลีนอเลยสิเนาะจะพุ่งจะยืดจะเนี่ยจะจีเลยนี่รู้เตรู้เชิญเนอะเดี๋ยวนอนนายจะในปอมาในปอกกันเนาะหอชานอจะยอดชาติกัดจัวติเกเชไอ้กุญยอติเนาะเจ้าโซ่ต้องต้องโซโลลิโลเปียกัดจัวเป็นน้ำมันหลงจงลิจงเทียสิวได้เชิญนอนเกี่ยวกับเกย์หาเงินเจอเสียจะเชื่องเกย์แล้วนะยังเรื่องที่รู้เชื่อว่าจิ้มว่าเดทเอารู้ล่อเจยิ่งจิ้มว่าเป็นสื่อว่าน้ออยู่เขียนตัวตัวเกย์น้อนะอยู่จิ้มเป็นสื่อเท่าตัวของเท่าตัวเกย์น้อเลยนะเกย์เกย์หาสิเจจุยองเกย์หาเกียสิเจจอกเกย์เดทเอาละจอกเกย์เดทเอารู้ล่อมาย้อนเรียนน้อมาเทลีมุตโตน้อหาเจ้าสนอนี่ปล่อยเราล่อนเลยนะนี่หายใจได้จีเจ้านอจีอยู่ที่จะจ้องกงสุดเลยอีจ้อนออกมายังไม่รู้ไปเจอหญิงหนึ่งนอกมาอีจ้อนก็อีชงอีจ้อนนะอีจ้อนก็ไปนอกอีชงก็ล่อหรือล่อสิหัวจะจ้องนะฉันนอนเลยไปมันลงริมลงจ้องก็เกาหลีด้วยจะเงียบเงียบจอมลงจะเงียบเงียบต้มลงหลงโอ้จงเด็กเกณฑ์มันเกย์หาหนึ่งเกย์หาเลยสิโลขนมมาโยงเกย์เลยชาวโยงเกย์เลยชาเมืองนานโยงเกย์เลยชาหลวงพระบางนะที่ยมุนเลยชาเขาเต้นะสายอ่ะที่เกณฑ์มาเกย์หาชาเปล่าลีคงได้หาซอกเก่าอ้อเปอร์เซ็นต์เก่าเป๊ะเปอร์เซ็นต์นะที่กินนั่นนะบอกดีนะเราจะใช้ล้อนมาจะมุ่งเป็นสื่อว่าเขียนมุ่งล้อที่จะใช้จานนั้นมายิ่งคิดจิตูดิจะได้เขียนนะต้องคอยดีจิ้มเก๋จิ้มเชื่อมูลเนี่ยเกี่ยวกับตัวโตซักเวียงจันซักกสีเต็มมาอยู่จุดตัวที่กินนั่นที่ได้เจอเขาอยู่มุ่งเจอจะกี่กบนั่นเบอร์กูเป้มาตุกินน่ะมาเด้นี่จิตต้องจิตลาจิเจสิเนี่ยมูอีตัวมูรู้ผมบางตัวมูตัวกระสีน่ะมาเยอะว่าเชยเท่าของยามาอยู่ตีน้องอ่ะเทตุตกระสีนะซะฮะยันแล้วตุตนาตัวเจี๋ยอีตาชูสิตุตกระสีละดิจิตอลอีตาชูนะให้เราจ้อนะยี่เราตัวเชียเจี๋ยดิจิตอลอีตาชูดิตกระสีแต่สิมันมันมาตัวสิเจ็ดที่ยี่ตาชูจะเชนมันเชิดหุ่นยาสิเจนี่
นึงเป็นตาซะตัวเลยเที่ยนะในยุ่งเจียรุ่นดานอนนะฮะตอนนี้น้องมาก้าเตียที่กินน้องอยู่จิตตกเท่าเลยลูกตอนนี้น้องเจียนชีมุทอผู้หกขาตัวมึงเลยสินะเจียนชีโยกันนะชั่วท้อขาอะไรสิลูกเจียนยังเอาเทียนหนึ่งก็เยอะตาจนห้องนอนเลยเนอจะพึ่งยืนเนอตากีสิเจียวยอเอาเทียนหนึ่งก็อีแต่ตัวเลยลูกเป้จนหนึ่งนอเจียนห้องจะยาวเจียนห้องอยู่รออยู่เขาจะรัวเจี๋ยนุ่งอยู่เหล่ารูรูเขาจะเหล่าเจี๋ยเหนียวมูเนียอยู่จอดที่ไม่ตื้อไม่หย่อนย่อจอดที่เฉยนอโลที่พึ่งยืนเจี๋ยหลับถาจอดเจี๋ยดีนอซึ่งเนอย่อนจงนี่ส่วนเดิมมันลิจ่าเราเป็นมาตักข้าชินจีดัวเราโตรู้ชงเชียเนอจะพูดยืนเนอย่าจองในสุดได้